남자친구가 줄 게 있다며 자기 집으로 가자고 하네요. 여자는 명품 가방을 기대하는데요. 옆집 아저씨와 인사를 나누고 들어갑니다. 선물을 기대하는 그녀. 명품백을 기대했는데 집 키를 주네요. 공동명의로 했다는 말에 감동받은 여자. 분위기 잡으려는 순간 옆집 소음이 너무 심한데요. 둘은 항의를 하러 갑니다. 그냥 쌩까는 남자. 말이 안 통한다며 집으로 들어갑니다. 다음날 나도 집이 생겼다며 기분 좋게 집에 가는데요. 어제 그 남자를 또 마주칩니다. 옆집 소음이 심하자 항의하러 가는 여자. 자기는 아니라고 발뺌을 하며 집안에서 확인을 해보라고 하네요. 과연 소음의 원인을 밝힐 수 있을까요? 더 많은 스토리가 궁금하시다면 구독, 좋아요 부탁드립니다.